చాలా మందికి దగ్గు తరచూ వస్తూ ఉంటుంది. ముఖ్యంగా చలికాలంలో ఈ సమస్య ఎక్కువ. ఇలాంటప్పుడు ఇంట్లోనే కొన్ని చిట్కాలతో ఉపశమనం పొందొచ్చు. కిచెన్లో ఉండే వాటితోనే సింపుల్ గా రిలీఫ్ పొందొచ్చు. అసలు దగ్గు తరచూ వచ్చేందుకు ప్రధాన కారణాలేంటి, ఎలాంటి టిప్స్ పాటిస్తే రిలీఫ్ పొందొచ్చు అనేవి చూసేయండి. వాతావరణం మారినప్పుడు, జలుబు చేసినప్పుడు, దుమ్ము, కాలుష్యం ఎక్కువగా ఉన్నప్పుడు చాలా మందికి దగ్గు వస్తుంది. చల్లటి గాలి, ఐస్ క్రీంలు, చల్లని పానీయాలు తీసుకున్నా ఈ సమస్య ఎదురవుతుంది. గొంతు ఇన్ఫెక్షన్, అలెర్జీలు, ఆస్తమా, యాసిడ్ రిఫ్లెక్స్ ఉన్నా తరచూ దగ్గుబారిన పడుతుంటారు. దగ్గు అనేది చాలా కారణాల వల్ల రావచ్చు. మెయిన్ ఊపిరితిత్తుల్లో ప్రాబ్లం ఉంటే మనకి దగ్గు వస్తుంది. ఒక్కొక్కసారి ఎసిడిటీ ఎక్కువైనా సరే దగ్గు అనేది వస్తుంది అన్నమాట. ఇదే కాకుండా ఆస్తమా, టీబీ, న్యూమోనియా, లేకపోతే ఐఎల్డి, ఈ వేరియస్ జబ్బుల్లో కూడా దగ్గు బాగా ఎక్కువగా ఉంటుంది. ఇవన్నీ కాకుండా అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ అంటే థ్రోట్ ఇన్ఫెక్షన్ కానీ, సైనసైటిస్ కానీ, ఇవేమున్నా సరే దగ్గు అనేది మనకి ప్రెజెంటింగ్ సిమ్టమ్. దగ్గు వచ్చినప్పుడు నీళ్లు ఎక్కువగా తాగాలి. ఇలా చేయడం వల్ల గొంతులోని పొడితనం తగ్గిపోయి దగ్గు క్రమంగా తగ్గుతుంది. గోరువెచ్చని నీటిలో 1 స్పూన్ తేనె కలుపుకొని తాగాలి. అల్లం ముక్కను నమలడం లేదా అల్లం టీ తాగడం వల్ల కూడా గొంతుకు హాయిగా అనిపిస్తుంది. తులసి ఆకులు, మిరియాలు, లవంగాలు కలిపిన కషాయం తాగినా దగ్గు త్వరగా తగ్గుతుంది. రాత్రి నిద్రపోయే ముందు గోరువెచ్చని పాలు తాగడం మంచిది. అవసరమైతే ఆ పాలలో చిటికెడు పసుపును కూడా కలుపుకుంటే ఉత్తమం. దుమ్ము, పొగ ఉన్న ప్రదేశాలకు దూరంగా ఉండడం చాలా ముఖ్యం. ఒకవేళ దగ్గు 4-5 రోజుల కంటే ఎక్కువ కొనసాగితే తప్పనిసరిగా సంబంధిత వైద్యులను సంప్రదించాలి. అవసరమైతే వారి సూచనల మేరకు పరీక్షలు చేయించుకొని మందులు వాడాలి. థ్రోట్ ఇన్ఫెక్షన్, థ్రోట్ ఇరిటేషన్తో ఇరిటేటింగ్ కాఫ్ వచ్చిందంటే ఎట్లా తగ్గించుకోవచ్చు? ఇది మెయిన్గా సాల్ట్ వాటర్, వేడి నీళ్ళలో కొంచెం ఉప్పేసి సాల్ట్ వాటర్ గార్గ్లింగ్ అనేది తినక ముందు చేసినట్టయితే ఈ థ్రోట్ ఇరిటేషన్, సోర్ థ్రోట్ ఏదైతే ఉంటుందో దానివల్ల వచ్చే దగ్గు చాలా ఈజీగా తగ్గిపోతుంది. ఇది కాకుండా సోర్ థ్రోట్కి మనం ఏదైతే యాంటీబయాటిక్స్ తీసుకుంటామో దాంతోపాటు బీటడీన్ గార్గ్లింగ్ అంటామన్నమాట. అంటే ఇన్ఫెక్షన్ ఏదైతే ఉందో బీటడీన్తో పాటు పోతుంది. అయోడిన్ అనేది ఇన్ఫెక్షన్ని తగ్గించే పదార్థం. సో ఆ గార్గ్లింగ్ చేసినట్టయితే కూడా తగ్గిపోతుంది అన్నమాట. ఇవే కాకుండా ఆస్థమాటిక్స్లో నెబులైజేషన్ రెగ్యులర్గా లేకపోతే ఇన్హేలర్ రెగ్యులర్గా కరెక్ట్గా వాడుకున్నట్టయితే ఆస్తమాలో వచ్చే కాఫ్ పోతుంది. ఒక్కొక్కసారి మనకి ఎసిడిటీ బాగా ఎక్కువయ్యి యాసిడ్ కంటెంట్ ఊపిరితిత్తుల్లోకి రిఫ్లక్స్ అవుతుంది అనమాట. ఇది జరిగినప్పుడు కూడా దగ్గు కిందే ప్రజెంట్ చేస్తారు పేషెంట్. ఈ కండిషన్స్లో యాంటాసిడ్స్, ప్యాంటోప్రెజోల్, ఒమెప్రోజోల్ మనకి తెలిసిన యాంటాసిడ్స్ కరెక్ట్గా డాక్టర్ని కనుక్కొని వేసుకున్నట్టయితే దగ్గు చాలా వరకు కంట్రోల్లోకి వచ్చేస్తుంది.